봉식이의 스케치북 지우가 칠한 새로운 색. 나는 오늘 내 삶의 가장 아름답고 눈부신 페이지를 드디어 열었습니다. 수십 년간 한결같은 붓으로 세월의 흔적과 그리움을 그려오던 내 손이 캔버스 위에서 마지막 터치를 아련하게 끝내던 날, 나는 모든 것이 끝이라 생각했습니다. 내 삶의 색은 이제 영원히 빛을 잃을 것이라 절망했습니다. 세상에서 가장 사랑했던 내 삶의 유일한 반려자, 아내를 먼저 보내고 세상에 홀로 남겨진 나에게 시간은 마치 색깔을 잃어버린 텅 빈 스케치북 같았습니다. 매일매일 회색빛 무덤덤한 날들만이 반복되어 이어졌고 세상의 모든 색깔은 빛바랜 오래된 사진처럼 무의미하게 느껴졌습니다. 나는 이제 내 황혼을 어떻게 채워야 할지 길을 잃은 듯 막막했습니다. 하지만 그 순간 내 텅 비고 황량했던 스케치북에 박지우라는 젊고 열정적인 화가가 봄볕처럼 불쑥 찾아와 새로운 색을 따뜻하게 칠하기 시작했습니다. 그녀는 메마른 내 마음에 잊었던 그림을 다시 그릴 용기를 주었고 내 삶에 빛나는 새로운 색깔을 선물했습니다. 나는 솔직히 알지 못했습니다. 은퇴가 끝이 아닌 또 다른 더 아름다운 시작임을. 흐르는 세월이 모든 것을 사라지게 하는 줄 알았는데 소중한 추억은 기록으로 영원히 빛날 수 있음을. 오랜 고요 속에 깊이 잠겨 있던 내 인생의 따뜻한 그림 같은 새로운 이야기가 다시금 힘차게 시작된 것입니다. 내가 살아온 70평생 중 이토록 마음이 평온하고 벅차도록 가득 찼던 가장 아름다운 색이 바로 이때의 내 삶에 칠해졌음을 고백합니다. 하지만 박지우 대표는 알고 있었습니다. 나의 말 없는 깊은 속마음을. 젊지만 현명한 그녀는 내가 얼마나 작은 위로조차 절실히 필요로 하고 작은 관심에도 목말라 있는지를 정확히 꿰뚫어 보고 있었습니다. 그녀는 알고 있었습니다. 내가 얼마나 흐르는 세월의 무게를 내려놓고 다시금 세상과 소통하고 싶어 하는지를. 겉보기에는 짧은 시간을 함께했지만 내게는 이제 영원처럼 느껴지는 내 소중한 친구, 박지우. 그녀의 밝고 총명한 눈빛과 넘치는 열정적인 에너지는 내 마음의 아주 깊은 곳, 가장 여리고 숨겨진 곳에서부터 다시금 뜨겁게 뒤흔들었습니다. 오랜만에 느껴보는 뜨거운 감정이었습니다. 그 작은 움직임과 순수한 열정만큼이나 크고 값진 진정한 행복이 내 메말랐던 삶을 따뜻하게 감싸주었음을 나는 비로소 온몸으로 경험하고 깨달았습니다. 아주 오랜 시간 차가운 침묵 속에 깊이 잠자고 있던 작고 희미했던 희망의 불씨가 지우의 따뜻한 온기와 함께 내 마음 속에서 조용히 타오르기 시작했습니다. 그 불씨는 점점 더 크게 타올라 내 삶의 모든 구석을 밝게 비추는 찬란한 햇살이 되는 것 같았습니다. 나는 다시 태어난 듯 했습니다. 안녕하세요. 그리운 추억과 희망을 나누는 소중한 여러분. 황혼 재개봉 채널에 오신 여러분을 두 팔 벌려 진심으로 환영합니다. 오늘 이야기는 수십 년간 삶의 붓을 놓았던 한 늙은 장인과 새로운 시대를 그리는 젊은 예술가의 아름답고 특별한 만남을 담고 있습니다. 홀로 보냈던 시간의 깊은 쓸쓸함 속에서도 서로에게 가장 소중하고 없어서는 안 될 존재가 되어준
두 세대의 가슴 벅찬 교감 이야기입니다. 세월과 경험을 통해 쌓인 지혜는 젊은 패기와 만나 어떤 시너지를 낼 수 있는지, 외면했던 자신과 잃었던 꿈을 어떻게 다시 찾아갈 수 있는지, 이들의 아름다운 이야기가 삶은 단순한 시간의 흐름이 아닌 매 순간의 지혜로운 선택이자 변치 않는 헌신이며 고귀한 인내이고, 무엇보다 우리에게 주어진 가장 값지고 소중한 선물이라는 귀한 깨달음을 주기를 간절히 소망해 봅니다. 진정한 행복은 흐르는 세월을 부질없이 탓하는 것이 아닌 오늘을 사랑하고 주어진 순간의 작은 감사라도 표하는 데 있음을요. 인생의 황혼기는 끝이 아닌 또 다른 새롭고 찬란한 시작이 될 수 있음을 눈물과 웃음으로 증명하는 이야기입니다. 이 아름다운 인생 이야기들이 더 많은 이웃들에게 닿아 함께 공감하고 따뜻함을 나눌 수 있도록 구독과 좋아요 버튼을 꾹 눌러 사랑의 흔적을 남겨주시면 저에게 더 없는 큰 힘이 될 거예요. 황혼 재개봉 채널은 늘 여러분 곁에서 변치 않는 따뜻함과 진정성으로 함께 하겠습니다. 그럼 지금부터 새로운 설렘과 깊은 감동이 물밀듯이 밀려오는 김봉식 할아버지와 박지우 대표의 이야기 속으로 함께 떠나보실까요? 나는 매일 아침 고독을 산책시켰습니다. 70평생이라는 긴 세월 동안 수많은 결정을 내려왔던 나에게 가장 어려운 결정이 바로 이 시간을 홀로 견디는 것이었습니다. 세상에서 가장 사랑했던 아내를 먼저 보내고 세상에 홀로 남겨진 나에게 모든 순간은 마치 텅 비어버린 내 마음처럼 고요하고 정적이었습니다. 나는 삶의 깊은 의미를 완전히 잃어버린 채 반복되는 일상의 흐릿한 그림자 속을 의미 없이 걷고 있었습니다. 매일매일이 마치 연습 없는 연극배우의 오독처럼 외로운 독백이었습니다. 끝이 보이지 않는 익숙한 길을 정처 없이 걷는 듯 내 발걸음은 점점 더 무거워졌습니다. 내 황혼은 색깔을 잃어버린 빛바랜 풍경화 같았습니다. 나는 그저 흐릿한 그림자였습니다. 살아있지만 죽어있는 것과 다름없었습니다. 새벽녘 옅은 안개가 소리 없이 마을을 감싸고 마당을 가득 메우는 시간. 나무로 된 낡은 대문을 여는 삐걱거리는 소리만이 고요한 새벽을 가르고 습관처럼 익숙한 마당으로 나섰습니다. 매일 아침의 의식과도 같았습니다. 싸늘하지만 상쾌한 공기가 내 늙은 폐부를 파고들며 정신을 번뜩 일깨웠습니다. 이미 수십 년간 반복되어 너무나도 익숙한 감각이었습니다. 하지만 그 일시적인 상쾌함도 내 마음의 텅 비어버린 공간을 완전히 채우지는 못했습니다. 메마른 가슴은 여전히 공허했습니다. 나는 이 조용한 마을에서 김화백이라는 친근한 별명으로 불리곤 했습니다. 하지만 누구도 내 진짜 이름, 김봉식을 다정하게 불러주는 이는 없었습니다. 나는 늘 혼자였습니다. 나의 삶은 이 낡은 시골집처럼 오랜 시간 그 자리를 지켜왔지만 어딘가 쓸쓸하고 삭막했습니다. 주름진 내 얼굴처럼 세월의 흔적이 고스란히 새겨진 황량한 풍경과도 같았습니다. 세월의 모진 풍파를 고스란히 맞으며 홀로 버텨온 어딘가 쓸쓸하게 기울어진 돌담처럼 느껴졌습니다. 금방이라도 무너질 듯한 위태로운 삶이었습니다. 몇 해 전 내 삶의 전부이자 하나뿐인 반려자였던 아내를 갑작스러운 사고로 먼저 보내고 세상에 홀로 남겨진 나에게
세상 모든 것은 더 이상 특별한 의미가 없었습니다. 내 마음은 마른 들판처럼 텅 비어 바싹 말라 있었습니다. 아내라는 단비가 사라진 후 내 삶은 사막이 되었습니다. 나는 매일 동이 틀 무렵 새벽에 일어나 작은 텃밭을 가꾸거나 낡은 이젤 앞에서 텅 빈 캔버스를 멍하니 응시했습니다. 무엇을 그려야 할지 아무것도 떠오르지 않았습니다. 영감은 사라진 지 오래였습니다. 정오에는 동네 어귀를 정처 없이 산책했습니다. 가는 곳마다 아내와의 추억이 서려 있어 발걸음은 더욱 무거웠습니다. 점심이면 홀로 차려 간단히 밥을 먹고 다시 무료하게 시간을 보냈습니다. 입맛도 없었습니다. 저녁이면 낡은 소파에 몸을 파묻고 홀로 텔레비전을 보며 의미 없이 시간을 보내다 나도 모르게 잠이 들었습니다. 잠에서도 아내가 그리웠습니다. 나의 삶은 겉으로는 평화로웠지만 안으로는 생기를 잃은 메마른 풀잎 같았습니다. 바싹 말라 부서질 것만 같은 위태로운 삶이었습니다. 모든 움직임에는 뚜렷한 의미가 없는 듯 내 시간은 한없이 공허함 속에 갇혀 있었습니다. 나는 그저 살아내고 있었습니다. 내 의지와는 상관없이. 나는 아내를 하루도 빼놓지 않고 단 한순간도 잊지 않고 뼈저리게 그리워했습니다. 아내가 내 곁에 있을 때 내 삶은 작은 것 하나에도 희망과 웃음이 꽃피는 따뜻한 정원과 같았습니다. 나는 그때가 내 삶의 진정한 봄날이었음을 알고 있었습니다. 텃밭에서 갓 수확한 싱싱한 상추 한 잎에도 함께 세상 모든 것을 다 가진 듯 행복해하고 하하 호호 웃음을 나누었습니다. 황금빛 노을 지는 마당을 나란히 앉아 바라보며 따뜻하게 손을 잡았습니다. 아내의 손은 늘 따뜻했고 부드러웠습니다. 아내의 따뜻한 온기와 제잘거리는 웃음소리는 나의 삶을 가득 채우는 찬란한 빛이었습니다. 내 세상의 태양과도 같았습니다. 하지만 이제 그 빛은 더섭시 사라지고 내 세상은 짙은 회색으로 변해버렸습니다. 모든 색깔을 잃어버렸습니다. 밤마다 텅 비어버린 아내의 자리를 보면 내 마음은 찢어지는 듯 아팠습니다. 칼로 후벼 파는 듯한 고통이었습니다. 베개에 얼굴을 파묻고 소리 없는 눈물을 밤새도록 흘리는 밤도 수없이 많았습니다. 눈물은 마르지 않았습니다. 나는 아내가 없으면 이 넓고 쓸쓸한 세상에서 아무런 의미도 없는 존재와 같았습니다. 나는 빈 껍데기였습니다. 찬 송장이었습니다. 아내 없는 내 삶은 마치 뿌리 뽑힌 늙은 나무와 같았다. 더 이상 성장할 수도, 꽃 피울 수도 없는, 겨우겨우 생명을 지탱하고는 있지만 어딘가 영원히 결여된 슬픈 존재. 나는 언제쯤 이 끝없는 고통에서 완전히 벗어날 수 있을까? 나는 속으로 애절하게 되뇌었습니다. 메마른 가슴에서 조용히 탄식이 새어나왔습니다. 나는 살고 있었지만 죽어 있었습니다. 내 삶은 의미를 잃었습니다. 여보, 내 오랜 친구이자 내 삶의 유일한 이유. 당신마저 없으니 이 황혼은 너무나 쓸쓸하고 길기만 하구나. 나는 먼지 쌓인 낡은 앨범을 꺼내 아내의 젊은 시절 사진을 어루만지며 속으로 되뇌었습니다. 세월의 빛바랜 아내의 사진 속 환한 미소가 내 마음을 더욱 저리게 아프게 했습니다. 그 미소가 나를 울게 만들었습니다. 내 눈에는 뜨거운 눈물이 강물처럼 하염없이 흘러내렸습니다. 눈물은 멈출 줄 몰랐습니다. 내 슬픔을 증명하는 듯 했습니다.
이제 나는 걷기도 예전 같지 않았습니다. 매 걸음마다 발목이 시큰거리고 작은 오르막길에도 숨이 가쁘게 차올랐습니다. 내 몸은 점점 더 약해졌습니다. 귀도 점점 더 어두워지고 세상의 모든 소리가 마치 먼 거리에서 들리는 듯 흐릿해졌습니다. 나는 세상과 단절되고 있었습니다. 세상은 내게 아무것도 들려주지 않는 듯 했습니다. 눈도 침침해져 신문의 작은 글자가 춤을 추는 듯 더욱 읽기 힘들어졌습니다. 세상을 제대로 볼 수 없었습니다. 내 시야는 점점 더 흐려졌습니다. 나는 어쩔 수 없이 늙어가고 세월은 그 누구도 붙잡을 수 없이 더욱 빠르게 흘러가는 것 같았습니다. 모든 것이 더섭게 느껴졌습니다. 삶의 의미를 잃었습니다. 가끔 마을 이웃들은 나에게 김화백 혼자 있으면 너무 외롭다. 강아지라도 하나 키워보는 것이 어떻소? 라고 걱정스러운 듯 진심 어린 조언했습니다. 집 마당도 이토록 넓은데 작은 강아지라도 한 마리 키우면 훨씬 덜 외로울 것이요. 정도 붙이고 말벗도 되고 다시 활기를 찾을 것이요. 나는 그들의 말을 들었지만 메마른 내 마음은 쉽사리 새로운 문을 열지 못했습니다. 나는 그들의 조언을 외면했습니다. 또 다른 존재를 만나 정을 주고 결국 이별하는 것이 나는 너무나 두려웠습니다. 다시는 사랑하는 사람과의 이별의 고통을 겪고 싶지 않았습니다. 그 아픔은 감당하기 너무나 컸습니다. 나는 남아있는 시간을 오직 나만을 위해 조용히 외롭게 보내고 싶었습니다. 아니, 그것이 더 편하다고, 내 마음이 안전하다고 생각했습니다. 더 이상 새롭게 상처받을 일이 없으니 말입니다. 나는 스스로를 고립시켰습니다. 나는 그렇게 매일매일 반복되는 삶을 아무런 의미 없이 이어가고 있었습니다. 희망도 기대도 없이 어둠 속에 갇힌 듯 한 줄기 빛조차 보이지 않는 쓸쓸하고 공허한 시간이었습니다. 끝없는 어둠이었습니다. 나는 그날도 마치 지켜야 할 약속이라도 한 듯 같은 길을 같은 시간에 묵묵히 걸었습니다. 닳고 닳아 반질반질해진 지팡이에 몸을 의지한 채 수없이 걸었던 익숙한 오솔길을 느릿하게 걷고 있었습니다. 발걸음에는 생기가 없었습니다. 싱그러운 봄바람이 내 늙고 메마른 얼굴을 부드럽게 스치고 지나갔지만 내 마음은 여전히 무심하고 텅 비어 있었습니다. 자연의 아름다움조차 내게는 아무런 의미가 없었습니다. 하지만 마을 게시판에 무언가에 강렬하게 이끌린 듯 내 무심한 시선은 더 이상 땅바닥만 보며 길을 외면할 수 없었습니다. 벽보에서 따뜻한 글자들이 마치 살아있는 듯 내 굳게 닫힌 마음을 두드리는 듯 그것은 거짓말처럼 내 눈앞에 마치 한 줄기 빛처럼 나타났습니다. 나는 삶의 깊은 의미를 완전히 잃어버린 채 고요한 일상의 짙은 그림자 속을 걷고 있었습니다. 영원히 멈춰버린 줄 알았던 내 심장의 작고 메마른 부분이 아주 미세하게 그러나 확실하게 꿈틀거리는 것 같았습니다. 잊었던 감각이었습니다. 오랜만에 나는 다시 숨을 쉬는 것 같았습니다. 숨통이 트이는 듯 했습니다. 그날은 유난히도 햇살이 눈부시게 좋은 따뜻한 봄날이었습니다. 모든 생명이 약동하는 계절이었습니다. 나는 아침 일찍 정성껏 텃밭에서 일을 마치고 지친 몸으로 집으로 돌아가던 길이었습니다. 온몸을 간지리는 따뜻한 봄바람이 내 늙고 주름진 얼굴에 부드럽게 닿았지만
내 마음은 여전히 무심하고 차갑기만 했습니다. 봄의 생기가 내게는 닿지 않는 듯 했습니다. 나는 늘 그랬듯 오직 앞만 보고 걸었습니다. 무엇을 돌아볼 이유도 설레는 마음도 희망도 없었습니다. 내 삶은 목적을 잃었습니다. 하지만 익숙한 골목 어귀를 돌 때였습니다. 삶의 평범한 순간에 불현듯 찾아온 특별한 순간이었습니다. 동네 어르신들이 마을 회관 앞에서 삼삼오오 모여 왁자껄껄 담소를 나누고 있었습니다. 그들의 정겹고 왁자껄껄한 웃음소리와 정겨운 이야기가 내 귀에 희미하게 들려왔습니다. 나는 그들의 행복 속에 섞일 수 없었습니다. 나는 그들의 시선을 피해 옆 골목길로 들어서려 했습니다. 오랜 습관이자 익숙한 행동이었습니다. 나는 고독이 편했습니다. 시골 마을의 평화로운 일상은 내게 너무나도 낯설고 이질적인 풍경이었습니다. 나는 그 속에 섞일 수 없었습니다. 외로운 이방인 같았습니다. 그때 오래된 마을 게시판에 새롭게 붙어있는 산뜻한 디자인의 벽보가 내 눈길을 마치 자석처럼 강렬하게 사로잡았습니다. 나는 본능적으로 발걸음을 멈췄습니다. 내 의지와는 상관없이. 나는 왜 그랬을까요? 나도 알 수 없었습니다. 내 발은 마치 무거운 추라도 달린 듯 그대로 멈춰 있었습니다. 꼼짝할 수 없었습니다. 내 몸이 멈추라고 무언가에 강렬하게 이끌리듯 명령하는 듯 했습니다. 마치 어떤 운명에 거역할 수 없이 이끌리는 듯한 묘한 기분이었습니다. 벽보에 적힌 글자들이 내 눈에 마치 생명을 가진 듯 선명하게 들어왔습니다. 별처럼 빛나는 추억 공방, 오래된 소중한 기억을 영원히 간직하세요. 빛바랜 추억에 새로운 색을 입혀드립니다. 젊고 활기찬 여성의 환한 미소와 함께 가슴 따뜻해지는 이런 문구가 큼지막하게 적혀 있었습니다. 추억 전문가 시니어 인턴을 간절히 모집합니다. 경험과 지혜를 가장 값지게 사용해 보세요. 저희와 함께 새로운 꿈을 그려요. 나는 그 문구를 오랜 시간 멍하니 응시했습니다. 내 마음은 복합적인 감정들로 잔잔한 파도처럼 요동쳤습니다. 외면하고 싶었습니다. 나는 이제 은퇴한 늙은이일 뿐. 젊은 사람들 틈에서 뭘 할 수 있을까? 내 삶도 이토록 버거운 마당에 새로운 도전을 짊어질 여유는 나에게 전혀 없었습니다. 쓸데없는 기대라고 생각했습니다. 정을 주면 또 다시 상처받고 이별할까? 나는 그게 너무나 두려웠습니다. 사랑했던 아내를 잃었던 그 아물지 않은 고통을 다시는 겪고 싶지 않았습니다. 내 마음은 닫혀 있었습니다. 도대체 누가 이토록 기발하고 가슴 따뜻한 아이디어로 내 마음을 두드리는가? 분명 젊은이들의 순수하고 패기 넘치는 발상일 텐데. 세상은 아직 따뜻하구나. 나는 속으로 복잡한 걱정과 어딘가 희미하게 끌리는 묘한 감정이 뒤섞인 채 되뇌었습니다. 작은 기대감이 고개를 들었습니다. 나는 그 자리를 벗어나려 했습니다. 빨리 이 아련한 공간을 떠나 내 익숙한 고독으로 돌아가고 싶었습니다. 내 마음 깊은 곳에서 들려오는 희미한 소리를 애써 외면했습니다. 괜한 미련이라고 스스로를 치부했습니다. 하지만 내 발은 마치 땅에 뿌리 박힌 듯 움직이지 않았습니다. 누군가 내 발목을 붙잡는 듯 했습니다. 내 마음은 벽보 속 젊은 여성의 천진난만한 눈빛에 사로잡혀 있었습니다. 그녀의 눈빛은 내 젊은 시절에 잊었던 열정을 투영하는 것 같았습니다. 나도 저런 때가 있었지.
나는 왜 이토록 쓸데없는 감정에 휩싸이는 것일까? 이것은 나에게 분명 더 큰 고통을 줄 뿐입니다. 익숙한 외면이 편했습니다. 나는 애써 솟아오르는 감정을 외면했습니다. 냉정한 이성으로 차가운 심장을 억지로 누르려고 했습니다. 하지만 마음속 아주 깊은 곳 어딘가에서 끓어오르는 알 수 없는 따뜻함은 점점 더 강해졌습니다. 나는 그 온기에 속수무책이었습니다. 내 마음에 차가운 얼음이 봄볕에 사르르 녹는 듯한 묘한 감각이었습니다. 나는 그 온기에 온몸으로 끌렸습니다. 멈출 수 없었습니다. 나는 결국 그 자리에 털썩 주저앉았습니다. 오랜만에 몸의 힘을 완전히 뺀 것 같았습니다. 무릎을 굽혀 벽보에게 다가가는 듯 천천히, 아주 천천히 손을 뻗었습니다. 나의 거칠고 주름진 손을 천천히 뻗어 벽보의 따뜻한 글자들을 어루만졌습니다. 마치 살아있는 존재를 만지듯 아주 조심스럽게 마치 깨지기 쉬운 귀한 유리 조각을 다루듯이 정성껏 손길을 주었습니다. 나는 이 벽보에 감사했습니다. 벽보의 젊은 여성은 환한 미소로 나를 응시하고 있었습니다. 그녀의 눈빛은 더 이상 내게 두려움이나 경계심을 주지 않았습니다. 따뜻한 믿음과 작은 기대, 그리고 어딘가 애처로운 희망이 가득 담겨 있었습니다. 나도 모르게 끌렸습니다. 나는 그 눈빛 속에서 나를 버리지 않을 것이라는 작은 약속을 보았습니다. 잃었던 신뢰가 다시금 싹 트는 듯 했습니다. 따뜻하고 보드라운 종이의 감촉, 그리고 벽보에서 전해져 오는 새로운 도전의 따뜻한 온기가 내 손끝을 통해 차가웠던 온몸으로 따뜻하게 전해져 왔습니다. 나는 다시금 온기를 느꼈습니다. 나는 순간 세월을 잃어버린 듯 온몸이 굳어버리는 듯한 기분이었습니다. 오랜만에 느껴보는 생경한 감각이었습니다. 오랜 시간 누군가에게 진심 어린 온기를 나눈 적 없었던 내 거친 손. 오랜 시간 누군가에게 따뜻한 사랑을 받은 적 없었던 내 메마른 마음. 그 작은 접촉은 내 마음 속에 오랜 시간 굳게 닫혀있던 두껍고 무거운 문을 아주 작은 틈으로 조용히 열어주는 것 같았습니다. 내 마음에 빛이 들어오는 듯 했습니다. 죽은 줄 알았던 내 심장이 미세하게, 그러나 확실하게 다시금 움직이기 시작했습니다. 쿵쾅이는 심장 소리가 내게 새로운 삶을 알리는 듯 했습니다. 나는 과연 무엇을 그토록 오랫동안 회피하고 외면하고 살았던 것일까? 이 작은 벽보가 내게 건네는 말 없는 위로가 세상 어떤 인간적인 말보다 더 진실하고 따뜻하다. 나는 속으로 뜨거운 깨달음과 함께 되뇌었습니다. 메마른 눈가에 아주 희미한 습기가 맺혔습니다. 오랜만에 느껴보는 따뜻한 눈물이었습니다. 나는 벽보를 조심스럽고 애틋하게 내 품에 안았습니다. 작고 가벼운 종이 조각은 세상 모든 것을 짊어진 듯한 나의 무겁던 마음을 오히려 가볍게 했습니다. 나는 짐을 내려놓은 듯 했습니다. 벽보는 내 품에 안겨 편안한 듯 작게 숨을 쉬었습니다. 나는 그 숨소리를 느끼는 듯 했습니다. 그 작은 숨소리는 내 귀에 세상에서 가장 아름다운 음악처럼 따뜻하게 들렸습니다. 새로운 삶의 멜로디였습니다. 나는 벽보를 오랜 시간 끌어안고 따뜻한 봄 햇살 아래 한참을 그 자리에 앉아 있었습니다. 시간이 멈춘 듯 했습니다. 봄바람이 따뜻하게 나를 감싸는 듯 했습니다. 마치 세상이 나를 새롭게 축복하는 듯 느껴졌습니다. 나는 다시 태어난 듯 했습니다. 차가운 새벽 공기 속에 홀로였던 내 세상에
두 개의 그림자가 고요히 하지만 따뜻하게 서로를 보듬는 모습이었습니다. 내 삶에 다시 찾아온 따뜻하고도 소중한 온기. 이 작은 벽보는 내 삶의 작은 기적이었습니다. 모든 것을 바꾸어 놓을 새로운 시작이었습니다. 내 심장은 아주 희미하게, 그러나 확실하게 다시 뛰기 시작했습니다. 오랜만에 느껴보는 진정으로 살아있는 인간적인 온기였습니다. 나는 벽보를 들고 마을의 작은 슈퍼로 향했습니다. 새로운 삶을 시작하는 것 같았습니다. 발걸음에는 힘이 실렸습니다. 나는 벽보를 들고 별처럼 빛나는 추억 공방을 찾아 읍내로 향했습니다. 마음은 한없이 두렵고 온몸은 긴장으로 굳어졌지만 가슴 한켠에서는 작은 설렘이 솟아올랐습니다. 나는 공방의 문을 조심스럽게 밀고 열었습니다. 환하고 깨끗한 내부, 젊은 사람들의 활기찬 모습. 나는 낡은 이젤과 물감 대신 수많은 컴퓨터와 카메라, 정교한 디지털 장비들을 보며 낯설음을 넘어 어색함을 느꼈습니다. 젊은 여성이 환한 미소로 내게 다가와 나를 맞이했습니다. 벽보 속 그녀였습니다. 박지우였습니다. 할아버지 어서 오세요. 추억 공방에 무슨 일로 오셨어요? 찾아주셔서 정말 감사해요. 그녀의 맑고 밝은 목소리는 내 굳었던 마음을 녹이는 듯 했습니다. 얼어붙었던 내 심장에 따뜻한 기운을 불어넣는 듯 했습니다. 나는 떨리는 손으로 벽보를 내밀었습니다. 이 벽보 보고 왔다우. 내가 뭐 할 일이라도 있을까 해서 혹시나 하는 마음으로. 지우는 내 말에 잠시 눈을 깜빡이며 망설이는 듯 했지만 이내 밝은 표정으로 물론이죠. 할아버지의 경험과 지혜가 저희 공방에 큰 힘이 될 거예요. 저희에게 꼭 필요한 분이십니다. 라고 확신에 찬 말을 했습니다. 나는 지우의 말에 어리둥절했습니다. 내가 뭘 할 수 있을까? 나는 그저 낡은 붓으로 그림만 그렸을 뿐인데 세상이 너무나 변해버렸는데 지우는 내 마음을 아는지 모르는지 내 거칠고 늙은 손을 자신의 부드럽고 따뜻한 손으로 힘껏 잡으며 할아버지 저희 추억 공방에서 함께 일해요. 저희와 함께 새로운 추억을 만들어요. 라고 간절하게 말했습니다. 나는 지우의 말에 어색하게 웃었습니다. 수십 년 만에 내 얼굴에 떠오른 오랜만에 느껴보는 따뜻한 온기였습니다. 내 삶에 다시 찾아온 새로운 기회. 나는 이 기회를 절대 놓치지 않을 것이다. 아내도 분명 나를 응원해 줄 것이다. 나는 속으로 굳건한 다짐과 함께 되뇌었습니다. 내 심장은 아주 힘차게 벅차오르듯 다시 뛰기 시작했습니다. 새로운 삶의 첫 발자국을 내딛는 순간이었습니다. 나는 별처럼 빛나는 추억 공방에서 정식 시니어 인턴으로 일하게 되었습니다. 나의 새로운 직책은 추억 전문가. 나의 주된 업무는 손님들이 오랜 세월 간직해온 빛바랜 사진들을 정성껏 보정하고 잃어버린 색깔을 다시 입히는 일이었습니다. 처음에는 낯선 컴퓨터와 디지털 장비들이 어렵고 낯설게 느껴졌습니다. 익숙하지 않은 환경에 나는 주춤했습니다. 나는 젊은 직원들에게 수없이 질문했고 그들은 내게 친절하고 끈기 있게 하나하나 가르쳐 주었습니다. 나는 특히 지우에게 많은 도움을 받았습니다. 그녀는 내게 인내심을 갖고 하나하나 세세하게 설명해 주었습니다. 때로는 그림으로 설명하며 내 이해를 도왔습니다. 지우는 나를 늙은 할아버지가 아닌 한 명의 존경받는 장인으로 대우해 주었습니다.
나의 자존감을 다시금 높여주는 듯 했습니다. 할아버지, 이 사진의 색감은 어떻게 복원하는 게 가장 좋을까요? 할아버지의 오랜 경험과 색깔에 대한 뛰어난 감각은 저희에게 정말 큰 도움이 돼요. 마치 살아있는 교과서 같아요. 그녀의 진심 어린 말에 나는 용기를 얻었습니다. 나는 잊고 지냈던 나의 재능을 다시 발견했습니다. 나는 오래된 붓으로 캔버스에 섬세하게 색을 칠하듯 이제는 능숙해진 마우스와 태블릿으로 오래된 사진에 새로운 생명을 불어넣었습니다. 빛바랜 흑백 사진이 내 손끝에서 찬란한 컬러로 다시 태어났습니다. 마치 마법과도 같았습니다. 공방을 찾아온 고객들은 내 손길이 닿은 사진들을 보며 감탄했습니다. 그들의 눈물과 벅차오르는 감탄사는 내게 새로운 삶의 의미를 일깨워 주었습니다. 나는 다시 세상에 필요한 존재가 되었습니다. 나는 지우에게 그림을 가르쳐 주었습니다. 색을 혼합하는 방법, 구도를 잡는 요령, 대상을 관찰하는 노하우. 오랜 세월 쌓아온 나의 비법을 전수했습니다. 지우는 내게 젊은 감각과 놀라운 디지털 기술을 가르쳐 주었고, 나는 지우에게 세월이 녹아든 경험과 따뜻한 감성을 가르쳐 주었습니다. 우리는 서로에게 가장 좋은 선생님이자 가장 든든한 친구가 되었습니다. 세대를 초월한 우정이었습니다. 나는 지우를 통해 삶의 진정한 의미를 깨달았습니다. 사랑은 받는 것이 아니라 아무 조건 없이 주는 것임을. 세대 간의 진정한 소통은 서로를 존중하고 이해하며 배려하는 따뜻한 마음에서 시작됨을. 내 굳게 닫혔던 마음은 지우의 따뜻한 온기에 완전히 녹아내렸습니다. 나는 다시 세상과 이어졌습니다. 나는 이제 홀로가 아니었습니다. 지우와 열정적인 동료들이 늘 내 곁에 있었습니다. 황혼의 쓸쓸한 마당은 젊음의 활기와 따뜻한 추억의 아름다운 색깔로 가득 채워져 있었습니다. 나는 다시 희망을 보았습니다. 김봉식 할아버지는 이제 매일 아침 활기찬 걸음으로 가슴 설레는 추억 공방으로 향했습니다. 그의 얼굴에는 해맑게 웃는 얼굴과 새로운 열정으로 빛나는 눈빛은 더 이상 과거의 고독에 잠겨 있지 않았습니다. 젊은 직원들은 할아버지의 놀라운 변화에 놀라워했고 함께 웃음을 나누며 그의 존재를 진심으로 기뻐했습니다. 나는 지우를 통해 새로운 가족을 얻었습니다. 추억 공방의 따뜻하고 열정적인 젊은 동료들이 모두 나의 가족이었습니다. 나는 낡은 붓 대신 새롭게 익힌 디지털 태블릿을 들고 오래된 사진들을 하나하나 정성껏 새롭게 만들었습니다. 그림을 그릴 때면 내 마음은 늘 행복했습니다. 나의 손끝에서 다시 태어나는 빛바랜 추억을 보며 나는 세상을 다 가진 듯 벅차올랐습니다. 나는 지우를 자식처럼 끌어안고 따뜻하게 어루만져 주었습니다. 지우의 따뜻한 온기는 내 마음에 영원히 살아있을 것입니다. 평생 잊지 못할 선물이었습니다. 나는 지우를 통해 삶의 진정한 의미를 깨달았습니다. 사랑은 죽음마저 초월하는 힘을 가졌다는 것을. 나의 삶은 지우를 통해 다시 피어났습니다. 제2의 인생이었습니다. 황혼은 끝이 아니라 새로운 시작임을 나는 지우를 통해 가슴 깊이 배웠습니다. 나는 이제 더 이상 홀로가 아니었습니다. 지우와 따뜻한 동료들이 늘 내 곁에 있었습니다. 내 남은 인생은 그들과 함께 아름다운 황혼을 따뜻하게 채워나갈 것입니다. 봉식이 할아버지는 추억 공방의 정신적 지주이자 따뜻한 조언자가 되었습니다.
그의 오랜 경험과 삶의 지혜는 젊은 직원들에게 어떤 책보다 큰 울림을 주었습니다. 젊은이들은 봉식이 할아버지를 통해 시간의 소중함, 추억의 진정한 의미, 인생의 깊은 가치를 다시금 배웠습니다. 봉식이 할아버지는 그들의 멘토이자 가장 든든한 친구가 되어 주었습니다. 지우는 할아버지를 통해 사업의 본질이 단순한 돈벌이가 아닌 사람과 사람 사이의 따뜻한 마음을 이어주는 것이라는 것을 깨달았습니다. 그녀는 할아버지에게 진심으로 감사했습니다. 그녀의 삶도 변했습니다. 나는 공방에서 내 재능을 마음껏 발휘했습니다. 수십 년간 묵혀두었던 나의 예술혼이 다시금 불타올랐습니다. 손님들은 내 손길이 닿은 작품들을 보고 감탄했습니다. 그들의 환한 웃음과 벅찬 눈물은 내 삶에 새로운 의미를 부여했습니다. 나는 잊고 지냈던 나의 존재 가치를 다시금 확인했습니다. 나는 아직 살아 있었습니다. 나는 여전히 가치 있는 존재였습니다. 나는 낡은 붓 대신 새롭게 익힌 디지털 펜을 들고 새로운 그림을 그렸습니다. 과거와 현재를 이어주는 그림을, 세상의 모든 아름다운 색깔이 내 손끝에서 다시 태어나는 듯 했습니다. 나는 세상을 다시 그리기 시작했습니다. 나는 지우와 동료들을 통해 세상의 아름다움을 다시 보게 되었습니다. 잊었던 감각이었습니다. 나무잎 사이로 비치는 반짝이는 햇살, 작은 꽃들의 눈부신 아름다움, 새들의 청량한 지저귀. 모든 것이 내게 새롭게 다가왔습니다. 나는 다시 세상을 사랑하게 되었습니다. 나는 추억 공방에서 진정한 행복을 찾았습니다. 나는 이제 외롭지 않은 세상에서 가장 행복한 노인이었습니다. 나는 이제 홀로가 아닙니다. 사랑하는 지우와 따뜻한 동료들이 늘 내 곁에 있습니다. 내 남은 인생은 그들과 함께 아름다운 황혼을 찬란하게 채워나갈 것입니다. 황혼은 끝이 아니라 또 다른 찬란한 새로운 시작임을 나는 지우를 통해 가슴 깊이 배웠습니다. 어느덧 공방에서 일한 지 1년이 훌쩍 지났습니다. 지우는 내게 특별한 제안을 했습니다. 추억 공방의 1년 기념으로 나의 그림과 복원 사진들을 모아 작은 전시회를 열자는 것이었습니다. 나는 처음에 망설였습니다. 내 그림은 오랫동안 빛을 보지 못했던 빛바랜 습작일 뿐인데. 하지만 지우와 동료들의 간곡한 설득에 나는 용기를 냈습니다. 전시회 날, 공방은 많은 사람들로 가득 찼습니다. 마을 주민들은 물론 내가 복원해 준 사진의 주인공들도 모두 찾아와 나를 응원했습니다. 내 그림과 복원 사진들은 하나하나 내 삶의 기록이자 내가 걸어온 길의 증거였습니다. 특히 아내의 젊은 시절 사진을 내가 직접 복원하고 색을 입힌 작품은 많은 사람들에게 깊은 감동을 주었습니다. 아내의 환한 미소는 캔버스 위에서 영원히 살아있는 듯 빛나고 있었습니다. 나는 그 작품 앞에서 한참을 서 있었습니다. 아내가 내 곁에 다시 돌아온 듯 생생했습니다. 나는 눈물을 참을 수 없었습니다. 슬픔이 아니라 벅차오르는 감동이었습니다. 지우는 내 곁에 다가와 내 손을 따뜻하게 잡아주었습니다. 할아버지, 정말 멋져요. 할머니도 분명 뿌듯해 하실 거예요. 나는 지우의 말에 고개를 끄덕였습니다. 아내가 내 곁에 있는 듯 따뜻했습니다. 나는 전시회를 통해 내 삶의 이야기를 많은 사람들과 나누었습니다. 나의 삶이 누군가에게 희망과 용기가 될 수 있다는 것을 나는 비로소 깨달았습니다. 내 삶은 아직 끝이 아니었습니다.
새로운 시작이었습니다. 전시회는 성공적으로 마무리되었습니다. 나는 이제 더 이상 고독에 잠겨 있지 않았습니다. 내 삶은 활기로 가득했습니다. 나는 매일 아침 공방으로 향했습니다. 새로운 아이디어가 넘쳐났습니다. 나는 지우와 함께 새로운 프로젝트를 기획했습니다. 마을 어르신들의 오래된 사진들을 복원해주고 그들의 삶의 이야기를 담은 책을 만들기로 했습니다. 나는 마을 사람들을 직접 찾아가 그들의 이야기를 들었습니다. 그들의 삶은 하나하나 감동적인 이야기였습니다. 나는 그들의 이야기를 들으며 나의 삶을 다시 되돌아보았습니다. 모든 삶은 하나의 예술 작품이라는 것을 나는 깨달았습니다. 나는 지우와 함께 사진을 복원하고 그림을 그렸습니다. 오래된 사진들은 내 손끝에서 새로운 생명을 얻었습니다. 주름진 얼굴에는 미소가 번졌고 빛바랜 눈빛에는 활기가 돌았습니다. 나는 마을 사람들의 삶에 새로운 색깔을 칠해 주었습니다. 나는 그들의 행복을 보며 나도 행복했습니다. 나는 지우와 함께 마을 도서관에서 작은 전시회를 열었습니다. 마을 사람들은 그들의 삶의 이야기를 담은 책과 사진을 보며 감탄했습니다. 나는 마을 사람들의 눈물과 웃음을 보며 나도 눈물을 흘렸습니다. 감동의 눈물이었습니다. 나는 지우와 함께 아름다운 황혼을 채워나가고 있습니다. 나는 이제 홀로가 아닙니다. 지우와 따뜻한 동료들, 그리고 마을 사람들이 모두 나의 가족입니다. 내 삶은 찬란한 황혼을 향해 빛나고 있습니다. 나는 행복합니다. 소중한 시청자 여러분, 오늘 이야기는 어떠셨는지요? 삶의 색깔을 잃었던 한 노인과 새로운 색을 칠해준 젊은 여성의 아름다운 만남. 인생의 황혼기를 조용히 보내던 한 할아버지의 깊은 지혜와 젊은 열정의 사랑 이야기. 그들의 삶은 고요함과 외로움이라는 차가운 시간 속에서도 진정한 사랑과 교감은 결코 사라지지 않는 영원한 희망임을 우리 모두에게 깊이 깨닫게 해주었습니다. 사랑은 단순한 감정이 아닌 지혜로운 선택이자 변치 않는 헌신이며 숭고한 인내이고, 무엇보다 우리에게 주어진 가장 값지고 소중한 선물이라는 것을요. 사랑은 정말 위대하고 이 세상을 아름답게 만드는 힘입니다. 우리의 삶을 가장 밝게 빛내는 가장 강력한 힘입니다. 깊은 희망을 주고 상처받은 마음을 완전히 치유하는 위대한 힘입니다. 오늘도 황혼 재개봉 채널과 함께 귀한 시간을 나눠주셔서 진심으로 감사드립니다. 여러분의 따뜻한 마음과 함께하는 소중한 시간은 저희 채널이 더욱 아름답고 감동적인 이야기들을 꾸준히 만들어 나갈 커다란 기쁨이자 변치 않는 든든한 힘이 될 수 있을 거예요. 이 이야기가 여러분의 마음속에 오랜 시간 따뜻한 여운으로 가득하게 남으셨다면 돌아가시기 전 구독과 좋아요 버튼으로 작은 사랑의 흔적을 남겨주시면 어떨까요? 여러분의 작은 관심 하나하나가 이 채널을 함께 가꾸는 아름다운 씨앗이 되어 희망과 사랑이 가득한 따뜻한 공동체를 만들 수 있으리라 굳게 믿어 의심치 않습니다. 늘 건강하시고 여러분의 모든 일상에 평안과 충만한 행복이 새로운 희망과 함께 가득하시기를 진심으로 간절히 기원드립니다. 다음 영상에서 더 따뜻하고 감동적인 이야기로 꼭 다시 찾아뵙기를 간절히 바랄게요. 그때까지
부디 평안하세요.